はい、皆さんこんにちは。はい、未来日本語学校へようこそ。はい、今日は、はい、来日中参加の漢字を教えたいと思います。よろしくお願いいたします。はい。អរគុណទាំងអស់គ្នាសូមស្វាគមន៍សាជាថ្មីមកកាន់ page សាលាភាសាជប៉ុនមីរ៉ៃអញ្ចឹងថ្ងៃនឹងដែរយើងនឹងចូលមេរៀនកាន់ជីកថ្មីមេរៀនទី23ហើយកាលពីវីដេអូមុនណាគ្នាយើងកាន់ជីកយើងបានបញ្ចប់ជាមួយនឹងកាន់ជីកមេរៀនទី22ភាគ1មែនទេមូលដ្ឋានគ្រឹះកាន់ជីកមេរៀនទី22ភាគ1តោះនេះអញ្ចឹងយើងបានបញ្ចប់ទៅសភៅភាគ1ហ្នឹងឥឡូវយើងចូលមកដល់មេរៀនទី23នេះគឺសភៅភាគ2ទាំងអស់គ្នាហើយអញ្ចឹងដើម្បីកុំឲ្យខាត់ពេលវេលាយូរសូមឲ្យពួកយើងបានទៅរៀនទាំងអស់គ្នាប៉ុន្តែមុននឹងយើងចូលទៅរៀនហ្នឹងគ្នាយើងខ្លួនឯងទាំងអស់គ្នាសូមត្រៀមជាមួយនឹងខ្មៅដៃក៏ដូចជាប៊ិចដើម្បីខ្មៅដៃក៏ដូចជាសភៅសំទោសដើម្បីធ្វើការកត់ត្រានៅពាក្យដែលយើងបានរៀនក្នុងថ្ងៃហ្នឹងណាក្នុងមេរៀនហ្នឹងអរគុណគ្នាយើងយើងចូលទៅដល់អក្សរដំបូងនៃមេរៀនទី23អញ្ចឹងអក្សរនេះមានចំនួនគំនូស9គំនូសហើយគូនយងមីយើងអានថាអ៊ុតសឹណាអ៊ុតសឹហើយអ៊ុតសឹរឬក៏អ៊ុតសឹសឹហើយអងយមីយើងអានថាអេអត្តន័យនៃកម្មជីកនឹងមានន័យថាចាស់ត្រឡប់ឬក៏ឆ្លោះហើយឆ្លោះណាហើយតោះឥឡូវយើងចូលទៅដល់ពាក្យរបស់កម្មជីកហ្នឹងគ្នាយើងអញ្ចឹងពាក្យនេះយើងអានថាអ៊ុតសឹរអ៊ុតសឹរមានន័យថាចាំងឆ្លោះណាចាំងណាចាំងឆ្លោះឬក៏ឆ្លោះឧទាហរណ៍គឺឧទាហរណ៍湖に山の影が、はい、薄っていました。みんな言ったស្រមោលពួកយើងខាហ្គេខាហ្គេមានន័យថាស្រមោលណាយ៉ាម៉ាណូខាហ្គេស្រមោលនៃភ្នំស្រមោលភ្នំណាហើយអញ្ចឹងស្រមោលភ្នំហ្នឹងបានឆ្លោះណាបានចាំងឆ្លោះណានៅក្នុងបឹងតោះនេះគឺយើងកន្លែងហ្នឹងអញ្ចឹងឧតសុតហើយឧតសុតទេឧតសុរកន្លែងហ្នឹងប្រើជាមួយនឹងបរិវារសកដោយសារតែកិរិយាសព្ទហ្នឹងហើយវាមានវាជាប្រភេទកែអស័ព្ទហើយជីដូស៊ីណាជីដូស៊ីអញ្ចឹងយើងត្រូវប្រើជាមួយនឹងហើយបរិវារស័ព្ទក៏ហើយគេយើងហើយពាក្យនេះគឺអ៊ុតសឹសណាអ៊ុតសឹសនោះមានន័យថាចាំងឆ្លោះណាចាស់ចាស់ចាស់ឬត្រឡប់អីហ្នឹងហើយក្នុងន័យហ្នឹងគឺអ៊ុតសឹសហើយនេះគឺជាកែអស័ព្ទដែរហើយគឺជាកែអស័ព្ទដែរហើយវាមានអត្ថន័យស្រដៀងទៅនឹងកែអស័ព្ទមុនដូចជាមួយនឹងកែអស័ព្ទមុនហ្នឹងអញ្ចឹងណាឧតសុរុហ្នឹងអញ្ចឹងក៏ប៉ុន្តែកែអស័ព្ទនេះគឺខុសពីកែអស័ព្ទមុនត្រង់លក្ខណៈថាហើយកែអស័ព្ទមុនហ្នឹងយើងប្រើជាមួយនឹងកាវាជាជីដូស៊ីប៉ុន្តែសម្រាប់ឧតសុសុកន្លែងនេះវាជាថាដូស៊ីណាយើងប្រើជាមួយនឹងបរិវារស័ព្ទអូតនេះគ្នាយើងឥឡូវមកមើលឃ្លាឧទាហរណ៍យ៉ាងម៉ាក៏湖に影をはい薄しています。見ないかもい。ភ្នំយើងបកមកវាក់កាមុនមកភ្នំណាចាស់សម្ោលឬក៏ចាំងសម្ោលណាចាំងសម្ោលទៅក្នុងបឹងអញ្ចឹងចាំងចាំងគេចាំងសម្ោលតោះនេះអញ្ចឹងកន្លែងនេះគេប្រើជាមួយនឹងបរិវារសពអូដោយសារតាហើយគេអាសពឧសុសទេឧសុសនឹងវាជាប្រភេទគេអាសពថាដូស៊ីណាហើយអញ្ចឹងណាភ្នំហ្នឹងគឺហើយចាំងសម្ោលចូលទៅក្នុងបឹងណាហើយកន្លែងនេះអញ្ចឹងបញ្ជាក់ម្ដងទៀតប្រយ័ត្នច្រឡំពីរនេះវាស្រៀងគ្នាមួយឧតសុរឹមួយឧតសុសហើយឧតសុរឹប្រភេទកែអស័ព្ទហើយជីដូស៊ីណាជីដូស៊ីហើយជីដូស៊ីដល់ពេលឧតសុសហើយប្រភេទកែអស័ព្ទថាដូស៊ីណាអញ្ចឹងសម្រាប់ជីដូស៊ីកែអស័ព្ទគេប្រើជាមួយនឹងបវៈស័ព្ទកាអុយវាអត់បង្ហាញពីសកម្មភាពទេកែអស័ព្ទហ្នឹងអត់បង្ហាញការធ្វើសកម្មភាពទេថាដូជីដូស៊ីគឺបង្ហាញអំពីសាភិបតនេះអញ្ចឹងហើយមិនគេប្រើជាមួយនឹងបរិវារសកដោយឡែកហើយឧតសុសុនេះគឺជាប្រភេទកិរិយាសព្ទហើយថាដូស៊ីណាហើយពួកវាបង្ហាញអំពីការធ្វើអំពើនៅក្នុងហ្នឹងតនេះហើយអញ្ចឹងហើយមិនគេប្រើជាមួយនឹងបរិវារសព្ទអូណាការធ្វើអំពើទៅលើហើយកម្មបត្តិហើយអរគុណឥឡូវយើងចូលទៅដល់ពាក្យមួយទៀតពាក្យនេះគេហៅថាអេកអេកអេកនឹងភាពយន្តណាកុនហើយឃ្លាឧទាហរណ៍空野空野の翌日はគ្នាយើង空野の映画は twins ですね。見ないためにtwin នឹងជាចំណងជើងភាពជន់គេណាគ្នាយើងកុនយកនេះគឺមានចំណងជើងថា twin ណាហើយដូចជាអត់សូវប្រហែលទេពេលនេះយើងជួបច្រើនទេណោះតោះឥឡូវចូលទៅដល់លើកាន់ជីអសពាក្យនេះមួយទៀតណាកាន់ជីនេះកាន់ជីនេះយើងអាចថាជូអេសឺជូអេសឺជូអេសឺមានន័យថាចាក់បញ្ចាំងណាឬក៏ចាក់បង្ហាញហើយដាក់បង្ហាញចាក់បញ្ចាំងហើយចាក់បញ្ចាំងតកតងជាមួយនឹងកុនខ្សែភាពយន្តអីអស់ហ្នឹងហើយអញ្ចឹងជូអេសឺហ្នឹងគឺជាកែអសម្មណាបើមិនជាយើងលុបស្រួចចោលវាបដូរថ្នាក់ពាក្យទៅជានាមវិញណាហើយមានន័យថាការចាក់បញ្ចាំងអីចឹងទៅណាហើយឃ្លាឧទាហរណ៍សូណូអេកាវ៉ាជូអេជូរីស
จ้อยจื้อนะกลมลงไปจับบังหางท่านนักนงการจับบังจับบังจังตอนนี้ยังก้นนี่นะคือกลมปงแต่จับบังจังให้แล้วยังโจ้ติดดอเลยคันจิมวยตีนะคันยังยังเบอร์กลมนุ่มคันจิได้เลยในเลสไลน์นี่เป็นข้อพิงโขมได้ซาตานี่เบียอัดเถอะจมูกนักกลมดูบอกเก๋นะคันยังนี่ยังเบอร์นึงโขมนี่ให้จังกลุ่มนุ๊กการจีนั่งเมียนปุ่มใบกลุ่มนุ๊กฮะคันยิ้งให้ปุ่มใบกลุ่มนุ๊กลำดับนุ๊กได้การตัดเส้นนี่อีจีให้นี่ซันยงโกโรกุนันนะฮัจิตอนนี้ให้บอกสั้นจียิ้งอัดจับปีลำดับนุ๊กได้การตัดเส้นอัดเติมเงินนักน้องสะเพอให้พี่ปีเต๋อเมย์เห็นตีหมอกให้ใบมูลฐานคือการจีนะให้สะเพอพี่ปีสะเพอปอบแต่เมย์ก็ให้จังเติมเงินกลุ่มนุ๊กนักน้องสะเพอนั่งเรือก่อปุยยังอัดให้โจ้ตะขนองปัจจานุกรมให้นักนองตูซับได้บ่อยเยอะนึกไปเปียท่าให้ไปอย่าซ้อนนั่งตื้อให้ยังโหลดให้ไปอย่าซ้อนนั่งตื้อเป็นโหลดมากยังโจ้ตะมือจมูกกลมลูกบ่อพิเตอร์นะท่าตะเซ่แบบเหม็จให้จังองยมมิในอย่าซ้อนกันจีนึกยังอันทางกะหรือก็กับเกิดอัตโนมัติในกันจีนึกถึงแต่เลือกรูปเทียบรูปกลมลูกหรือก็ให้กลมลูกกันจีนั่นให้ต่ออะไรยังโจ้ปีบ่อยให้จังปีนี้ยังอันทางนี้ห้องกับนิฮงกะนิฮงกะมันคือกลุ่มนูญี่ปุ่นนะคือเยอะนิฮงกะกลุ่มนูญี่ปุ่นให้ซโนะฮิโรมะวะนิฮงกะเดะคาซาเรราเรเตะอิตะคาซาราเรเตะให้มีในท่าเถื่อนบ้านเถื่อนบ้านเกิดพิจูนะสมโตเถื่อนบ้านเกิดตกแต่งหลุมอ่อตอนนี้ให้จังฮิโรมะฮิโรมะสมดายแต่เลิกประตบทมทมซานะให้ซาให้สมดายแต่เลิกซาประตบทมทมยาซาแล้วให้ด้วยเนื้อCJCC นั่งซาบอก CJCC หรือก็ซาบอก CK นั่งให้ลักษณะใบประตูได้ทมตะเลสำหรับแกให้แกทเวปรบในการที่ไอ้มวยนั่งให้แกหายใจฮิโรมะนั่งเองนะให้โซโนฮิโรมะวะนิฮงกะเดะคาซาราเรติตะให้ซาโนนะเติร์กบ้านหลุมอดาวิกุมนูจุปนให้เติร์กบ้านหลุมอดาวิกุมนูจุปนให้ตอนแล้วยังโจติดดอนเหลือปีมวยเตียดคือยังปีนี้อันทางกักก็กักกะกักกะนั่นมีในทาวิจัตตะก่อนะกักกะมีในทาวิจัตตะก่อให้คลิวเดียวฮะปิกาโซะยูเมนากากาเดสให้ยูเมนากากาเดสมีในท่าปิกาโซะนะนี่จะชมบอลวิจัตตะก่อเก๋นะปิกาโซะคือจีวิจัตตะก่อนอนหลับใบหลับใบนะยูเมนากากาตอนยังโจแต่ดอนเหลือปีมวยเตี้ยรักคือเยอะปีนี้ยังอันทากักกุสึคาคุซูนะฮะซอนนี่จะต้องจมูกจมูกนะแม่นี่หายจังคาคุซูจมูกกลุ่มนุ่มนะหายจมูกกลุ่มนุ่มปุ้ยยังไปให้จิตทรมจูบหายปีนั่งเฉยนะได้แต่ได้ซาตาการเห็บจอมสไลด์บอหายบอโยมคือนึกหายทางดำในกันจีนั่งคือมีดักคาคุซูหายคาคุซูคาคุซูจมูกกลุ่มนุ่มจังนี่คือจิตกันจีในยาซอนในปีนึงนะหายคาคุซูจมูกกลุ่มนุ่มโคโนคันจีโนคาคุซูวะหายมุตซ์อาริมัสนะมุตซ์อาริมัสนะมุตซ์อาริมัสมีในท่าให้จำนวนกลุ่มนู้ในการจีนี่คือมีปรามมีปรามกลุ่มนู้นะให้ยังโจตัดดอลปีมวยติดนะไปได้อย่างอันท่ากัมเมงให้กัมเมงนึกถึงเราจะเลือกเอกรองนะให้เอกรองคอมพิวเตอร์นะเอกรองตัวเอกรองตัวซับไนท์นึกเพื่อไปทางกัมเมงนะให้จังเอกาโน่กาเมงก็ยกขึ้นเงยมาเซ็นให้จังมีในทำไว้พัดเตยกรองก้นนั่งให้กรองในสายพิบยนนั่งให้ไอ้เนื้อเลือกให้เดี๋ยวไปเดี๋ยวยังโจ้ขนมหงก้นนั่งให้ยังเดี๋ยวไปเดี๋ยวยังมือเนื้อเลือกพัดแตงอ่ะพัดแตงเดี๋ยวเกยจั่งนั่งก็เกยหายท่าเกยไอ้ปลายจมูกนั่งกาเมงนั่งบ้านไหนนะกาเมงในให้ในสายพิบยนนั่งคือโจ้ขึ้นเงยมาเซ็นนั่งไอ้มือเอาจับบ้านมืออัดจับบ้านยกขึ้นเงยมาเซ็นให้มืออัดจับบ้านให้คือเยอะยังเมื่อการจีนี่นะให้การจีนี่ก็มีจำนวนกลุ่มนุ๊กนั่นคือปรามนะคือเยอะให้จำนวนกลุ่มนุ๊กมีแต่ดอกปรามกลุ่มนุ๊กให้โดยซาตาการจีนี่วิให้เสียดมันบางไฮปีระเบียบกูนั่นระเบียบตัดเซนเลยนั่งเต้นจังผู้ยังแอคเช็คโจตะขนมไปจันนุกรามติดเต็งนะให้คุณยูมิให้ระเบียบอันตามคุณยูมิแกอันตาอุดซึระหรือก็อุดซึสึให้ระเบียบอันคือโดยจมูกในการจิปิมนจังในมีในถัดจังฉลอปันท้ายการจีนี่เขาคณีอัตนาในการจีนั่งก็เขาคณีได้ให้องยูมิยังอันตาฉะนะอัตนาในการจีมีแต่ทอดหรือก็จอมลองนะให้ต่อจัง
ปีนี่ยังอ่านท่าอุจซึรมีในท่าทอดรูปแล้วคือยังอุจซึรทอดรูปนะชาชินนี่อุตเตอิรุฮิโตะมินนะนิโกนิโกชเตอิรุนิโกนิโกมันหยุ่นย่ำคือยังนิโกนิโกนั่งหยุ่นย่ำให้ยังยึดบ่อในกันซาวปีนะกันซาวปีนในในมุกประโยชน์ในมุกบ่อสับวะนั่งสันม้าให้ยังมันนู่นเนี่ยมันนู่นได้แล้วให้ได้ทอดเนี่ยได้ทอดได้กระปงแต่ทอดในขนมรูปนั่งกึ๊กให้ยืนยำต่างอ่ะขนมเนี่ยยืนยำต่างอ่ะให้ต่ออะไรยังโจแต่ดับปีมวยเตี๋ยให้ปีนี้ยังอ่านท่าอุดซื่อสื่ออุดซื่อสื่อเนี่ยอุดซื่อสื่อในท่าจำลองขนมเยอะคุณโอเพจิโอโนโตนี่ให้อุตสุชเตโอคินาไซเนส้มิเกะส้มจำลองเนส้มจำลองเพกนี่เนเพกนี่โจแต่ขนมสะเพอสะเสดายตกให้สะเพอสะเสสะเสดายตกต่อเคลียเปียมวยเตียดขณียังเปียได้อันทัชชินนะขณียังจูบฉลองในเปียชัชชินนี่คือจิการจิบวิ้นนะชัชชินไม่ได้ทารูปทอดนะวิจินีมาขณียังให้โรกุจินี่ชัชชินโนโทรินิอิคิมัสเตอร์ทอดรูปในมังปุ่มมวยให้เคลียร์ดีงี้สมัยนี้ให้ต่ออะไรยังโจตัดดอลเหรอการจีมวยเดียร์ได้คะแนนเยอะการจีนี่มันเป็นโลตัดดับกลุ่มนูนะดอลดับกลุ่มนูให้คุณยูมิยังอ่านธรรมะหรือกรรมะชีไซส์สื่อให้มีอะไรนบิโกวิติจังเถิดให้เจ้าองค์ยูมิยังอ่านนะชินอัตนาในการจีนั่งสำแดงเตลเลอร์ให้เพียบสมอตรองนะให้การปัดนะเพียบตรองเตลไอ้อ่านนั่งให้ต่ออะไรยังโจตัดดอลเหรอปีบวิ้นให้เจ้าปีนี้ยังอ่านทางมายโยนังก็โยนักกะมาโยนักกะมีในท่าแปะกระดาษจบนะแปะกระดาษแปะกระดาษเตรียมเองให้คาจิวะมาโยนักกะชิกากุนิโอคิตะมีในท่าไหมคาจิคาจินั่นสำหรับแต่เรื่องอากิเพย์อะคือเยอะกลัวอากิเพย์นะเพลิงแช่ของอากิเพย์ให้อากิเพย์นั่งนะบานการล้างในจัดนะแปะกระดาษจบนะบานการล้างในจัดแปะกระดาษจบนะในจัดกระดาษจบนะให้เสียบตะมีนคาจิการล้างให้คาจินั่นคืออากิเพย์นะให้ให้อะไรยังโจแต่ดับปีมวยเตี๋ยได้คะแนนเยอะให้ปีนี้ยังอ่านท่ามาซิโร่มาซิโร่นั่นคือซอสกูเนี่ยซอสกูให้ซอและกระดาษแบบซอสกูมองยังปลาจมูกยังปีทางมาซิโร่ให้ซอได้แต่ซอสกูเนี่ยให้อากอนคลิวตีเอากระดาษทักเคซาเนี่ยเคซาวะมุโกโนยามะกะให้มาซิโร่นี่นาตีมาสไม่ได้ทำเหม็นเนี่ยปรักเหม็นเนี่ยปรักเหม็นพนมเนี่ยพนมมือโกนเนี่ยแข็งนุ่มเนี่ยแข็งนุ่มไอ้แข็งนุ่มเนี่ยแข็งนุ่มเนี่ยตายแข็งทิ้งแข็งนุ่มไอ้พนมเนี่ยแข็งนุ่มนั่งไอ้แข็งนุ่มนั่งกึ่มไอ้ไอ้เบียปอใครแต่จีปอซอสกุ้งมองนะไอ้ตอนนี้คือยังเอาก้นหน่ะแล้วยังโจตึกดอลเลอร์คลิวติฮอมุยเตียนนั่นปีมุยเตียนปีนี้ยังอ่านฮาซินริซินริสำหรับแต่เลิฟเพียบตรมเตอร์ระไหนหรือก็กาปัดนะซินรินั่นอุติฮอจีนิคาเรวะจีนิคาเรวะไหนซินริโอซิริมาสตาไหนจีนิมีในท่าจงกร้อยไหนจีนิมีในท่าจงกร้อยจงกร้อยคาเรกวัดนักบานดังปีกาปัดนะซินริไหนซินริกาปัดนะไหนต่ออะไรยังโจตัดดอลอ่ะซอมวยเตี๋ยได้คะแนนเยอะอ่ะซอนี่มีผมบุญกับนุ่งนะคุณยังมีอย่างอันถาอุตโตองยังมีอย่างอันถาองนะให้อัตนาในอ่ะซอนั้นไม่ได้ทำสำเร็จนะสำเร็จให้ต่อจะยังเมื่ออุตโตอุตโตไม่ได้ทำสำเร็จให้วาตาชิวะโซโนอุตโตนี่โอโดโรยตะโอโดโรยตะไม่ได้ทำพเนจรนะโอโดโรยตะไม่ได้ทำพเนจรในขยมพเนจรนั่งสำเร็จนุ่งนะพเนจรแหละขนาดใบยังพเนจรด้วยนะลือสิเลยนั่นคือปลาอะไรมองนะให้อย่าไปเอาเลยเอาก็ไหนเลยยังโจตัดดอลเหลือปีมวยเตี๋ยนะปีนี้ยังอ่านท่าฮัตซองฮัตซองฮัตซองนั่งมีในท่าการบรรจงสำเร็จนะการบรรจงสำเร็จนะหายการบรรจงสำเร็จนะฮัตซองไปจีซองหายไปจีสมดุไปจีซองโนเอโอโนหายเอหายฮัตซองก็อุ้มไม่ดีสเน่หายจะมีในท่าเพียซาอังเล่สมดุการบรรจงสำเร็จเพียซาอังเล่บอกไปจังนั่งกึ๊กหายปลุกนะอุ้มไม่นะหายอันนี้ถ้าก่อนนี้ต้องลอยเองจังเต้ให้การประจัญสิริบก็คือละออเองจังนะให้ต่อหาเลยยังโจตัดดอลเหรอปีมวยเตียนจังปีนี้ยังอ่านท่าองโยมิให้ชุดยักษ์ในเยอะองโยมินี่คือจีกันจีบอกเกให้ซอมมิ่งดึงคอยแบบมินกันจีดีให้องโยมิองโยมินี่มีแต่การอ่านตามองโยมินั่งไอ้เนี่ยให้การอ่านตามสมเด็จให้องโยมินั่งไอ้เนี่ยให้ต่อこの漢字のお読みは何ですかให้ไอ้ระเบียบในการอ่านองโยมินะองโยมิในการจีนี้นั่นหมายถึงนั่นเด็กกะให้อ่านลงมาได้ถึงนะให้ต่ออะไรยังโจตัดดอลเลอร์ป
ปียมูอาซอมูติดเนี่ยอาซอนี่มีดับใบกุ้งนุ๊กหายคุณยังมีอย่างอันท่าทาโนชิเนี่ยทาโนชิมุทาโนนะหายทาโนองยังมีอย่างอันท่ากักกุหรือก็รักกุหายอัตนาในการจีมีในท่าดนตรีเนี่ยได้สบายเนี่ยหายต่อเปียบวิ้วทาโนชิเนี่ยปีนี้อันทาโนชิมีในท่าสบายเนี่ยวิจิถนัดเปียวิสทันในขนมถนัดเปียก้นอันนี้มเนี่ยขณะปีจีก้นอันนี้มจีอีเคียวซีก้นอันนี้มอีติดเนี่ยยูจินโตะให้ฮานาฮันฮานาสึรุโนะทาโนชิกัตตาดิสเนี่ยการได้บ้านใหญ่เนี่ยการได้ใหญ่จมูกนึงมัดแผลนั่นคือให้ทาโนชิกัตตาคือสบายดีขึ้นนะให้ต่ออะไรยังโจติดดอลเหลือปีมือติดให้ยังปีนี้ยังอันท่าทาโนชิมุทาโนชิมุให้ทาโนชิมุให้ทาโนชิมุกวบจัดหนังเนี่ยสบายตึงหนังตอนนี้คือเยอะหายคลิวที่เขาคาเรวะชิโอโตะหายทานอชินเดอิมาเซนเดชตาหายยังมีในทางกวดเนี่ยอัดสบายจัดหรือก็อัดกวบจัดอัดเป็นจัดจมูกนังกางเย็นนังเตะหายอัดเป็นจัดนังกางเย็นนังเตะหายต่อแล้วคือยังโจปีนี่มือเตี๋ยปีนี้อันท่าองกักกุองกักกุมีในดนตรีนะหายその美しい音楽を聞いてหาย彼女ははい涙を浮かべましたねมีในทำไมหายหายสมเนสดับสมเลงดนตรีเนสดับดนตรีดอหายอุกุชิตรงในนั้นอุกุชิองกะกึนั้นสมดาตะเลลักษณะแบบปรู้นะสดับดนตรีดอปรู้แบบลักษณะแบบปรู้ลงลอยเองจังเต้หายหายเนียงนะคโนโจเนียงนั้นคือบ้านหายโฮตึกในลักษณะฮะอุกาเบอุกาอุกาเบรุนั้นสมดาตะเลตักพเนกดอกในขนมพเนกเนียงอ่ะเหยียบหนังโฮมาวนั่นคือปลายจมูกนั่นให้นามิดาโออุกาเบมาสตาให้อุกาเบรุอุกาเบตะนั่นเองตอนนี้คือยังไงนั่นให้นั่นไปได้สับดนตรีให้นั่นนั่นดอกปีรูลงลอยให้นั่นให้เนียงกับมันโฮตึกพเนกให้ขณะใบเรียบหนังโฮอ่ะตึกพเนกได้ดอกในขนมพเนกจัดโฮมาวนั่นคือปลายจมูกนั่นเคลียร์นี่นะให้ต่ออะไรยังโจติดดอลเปียมวยเตี้ยปีนี้คือฮารักกุนะรักกุรักกุณะวิจินะเคโอชินะจิกุณานิมนะได้สรนกนะได้สรูนะหายหายเอชักกิ้งชักกิ้งโอไคสตานุเตจังชักกิ้งนะชักกิ้งนี่สมัยตัวเลยบ่มนอลเลยเดี๋ยวบ้านใช้เกสนี่สมัยเลยบ่มนอลนั่งไงจังนะหายดอยซาแต่บ้านซองบ่มนอลซองบ่มนอลหายคีก็รักกุณิงาริมาสตะจังไอวิบเดี๋ยวทูฮะบ้านปลายไทยแต่จะสนกจัดอะสูงจัดอะเดี๋ยวใส่แกเดี๋ยวใส่ถึงบ้านซองเลยแกหายหัวถอดมาหน้าเต้เนี่ยได้จะแปะเลยแกหายในยืมวิออสเซอร์สูงจัดเต้นะผมบ้านจัดอะตั้งไตทนท็อปสเตย์จังเตยจังหรือไปบ้านซองเลยแกหายทูนะหายจังแกปลายจมูกนั้นหายคิกะหายเอรักุนินาริมาชิตะนั่นเองหายต่ออะไรโจติดดาวหรือเปียมุ่ยติดนะสมโตอาซอมุ่ยติดอาซอนี่จำนวนกลุ่มนู้ก็ดอกกลุ่มนู้องยังมีอย่างอันท่าโยให้อัตนาในการจีนั่งดมไล่สมดาวแต่เลือดดมไล่หรือก็เครื่องซ่อมไอ้อ่อนหนังให้วิตาตามปีบวิ้นะต่ออะไรยังเมื่อปีนี้อัธาโยริโยรินั่นไม่ได้ทำโฮปักทีเยอะให้ดันเซวะโยริโจซึนะโจเซสกีเดสไม่ได้ทำเหมือนมนุษย์พอนะบุรุษนั่งให้กู้โจจัดสตรีหรือก็มนุษย์สตรีได้ปะกายให้ปะกายทางเทอมาโฮปนะให้โยริโจซึนะโจเซให้สตรีได้ปะกายเทอมาโฮปต่อเรื่องโจดับปีมุ่ยติดนะปีนี้อันท่าไซริโยนะไซริโยนั่นคือเครื่องซ้อมนะให้เอสกิยากิสกิยากิว่าดอนน่าไซริโยสกาวโนดิสก์ให้ตาเออสกิยากินะสกิยากิคือจิมหกบาทญี่ปุ่นนี่คือเนี้ยสกิยากินั่นปลาปลาเนี่ยมันปลาเนี่ยปลาปลาเครื่องซ้อมแบบน่าคลาเตอร์ให้ให้จังไซริโยนะเครื่องซ้อมให้ต่ออะไรโจดอลล์ปีมุ่ยติดให้ปีนี้เรื่องอันท่าแกงริโยแกงริโยนั่นสำหรับเรื่องวัตถุทิพดาวมากขึ้นเยอะให้แกงริโยวัตถุทิพดาวให้โคเรวะมาเลเซียคาระยืนยืดตาให้แกงริโยเดสมีในทางเหมือนโคเรมามาเลเซียมาเลเซียนั่นสำหรับเรื่องมาเลเซียประเทศมาเลเซียยืนยืดนะยืนยืดนั่นสำหรับเรื่องนอมโจนะนอมโจยืนยืดตาหนังมานอมโจให้จังนี่กู้เจียเนี่ยเก็บบอกหมกฝันหมดมั้งนี่กู้เจียหายวัตถุทิศด้านได้บ้านนอมโจปีมาเลเซียออกก้นจังแปะปอนจมูกนึงเออ
กันจีนะไม่ถึงตีแบบเบย์ตอนจับไปคือเยอะเลยให้มาพนัยเตี้ยจังอันนี้ขอดับจีพนัยตะโบนี่ไม่เห็นตีแบบเบย์เตี้ยจังให้ไปจับทำปนังสันจ้อง